హలో ఫ్రెండ్స్, వెల్కమ్ పద్మా నాడిమింటి వ్లాగ్స్కి. ఇవాళ నేను వేసే చిలిపి ప్రశ్న ఏంటంటే, కూర్చోలేని కుర్చీ ఏమిటి? రిపీట్ చేస్తున్నాను. కూర్చోలేని కుర్చీ ఏంటబ్బా అది? చదువుకున్న ప్రతి ఒక్కళ్ళు చిన్నప్పుడు వేసిన కుర్చీ అది. తప్పకుండా నా ఆన్సర్ ప్రశ్న చూసి ఆలోచించి జవాబు పెట్టండి. నా యూట్యూబ్ ఛానల్లో ఇవాళ పెట్టే వంట చూసి పూర్తిగా స్కిప్ చేయకుండా చూసి లైక్, షేర్, సబ్స్క్రైబ్ చేయండి ఫ్రెండ్స్. ఓకే ఫ్రెండ్స్, థ్యాంక్ యూ. ఇదిగో ఫ్రెండ్స్, బీరపొట్టు పచ్చడి స్టార్ట్ చేద్దాం. సింపుల్గా చేసే రెసిపీస్ 2 పెడుతున్నాను ఇవాళ. చాలా సింపుల్, మా మెనూ పెడుతున్నాను అనమాట. ఓకేనా? ఇగో పచ్చిమిరపకాయలు ముందు పచ్చిమిరపకాయలు, బీరపొట్టు కొంచెమే ఉంది కాబట్టి కొంచెం పచ్చిమిరపకాయలు వేసాను, 4 వేసాను. ఇగో బీరపొట్టు మీకు తెలిసిందే కదా. బీరకాయలతో కడిగేసి పీల్ చేస్తాం కదా, దాన్ని సన్నంగా కట్ చేసి పెట్టుకొని ఫ్రై చెయ్యాలి దీన్ని. ఇలా మూత పెట్టుకుంటూ మధ్య మధ్యలో కలుపుతూ ఫ్రై చేద్దాం. దీంట్లో నేను ఇప్పుడు ఇందులోనేమో టమాటాలు వేద్దాం. కొంచెం మన పులుపు సరిపడా కొంచెం చింతపండు మటుకు కొంచెం వేస్తాం. ఈ టమాటాల పులుపు ఎక్కువగా ఉంటే చింతపండు అక్కర్లేదు, లేదా చింతపండు కొంచెం వేయాలి. సింపుల్గా అయిపోయి పచ్చడి అనమాట. అంటే అందులో ఎప్పుడు ధనియాలు, మినపప్పులు, వెల్లుల్లిపాయలు, ఉల్లిపాయలు అన్నీ కదా. ఇవాళ ఏమీ లేకుండా సింపుల్ రెసిపీస్ 2. అదిగో చూడండి, ఇలా వేసేసి ఉప్పు వేసేసి మూత పెట్టేసామనుకోండి మగ్గిపోతుంది. దీనికి తాలింపు కూడా అక్కర్లేదు, చాలా మామూలుగానే చేసేయచ్చు, అలా తినేయచ్చు. పచ్చడికి సరిపడా ఉప్పు వేసేసాము. అదిగో అలా కాదు, మళ్ళీ కానీ ఇది మటుకు మధ్య మధ్యలో కలుపుతూ ఉండాలి. టమాటాలు, బీరపొట్టు కూడాను, టమాటాలో నీరున్నా కూడా కొంచెం మాడిపోతూ ఉంటుంది. ఉప్పు, పసుపు 2 వేసాము, మళ్ళీ కలిపేసి మూత పెట్టేస్తాము. ఇది దగ్గర పెడితే మిక్సీ చేస్తాం. బీరపొట్టు ఒంటికి చాలా మంచిది, ఫైబర్ ఎక్కువ ఉంటుంది, అందుకు బీరపొట్టు పచ్చడి చేస్తున్నాం. మనము బీరకాయ కూరకి పీల్ చేస్తాం కదా, ఆ పొట్టు పారేయడం. ఇదివరకు ఒకసారి నేను బీరపొట్టు పొడి పెట్టాను. ఇప్పుడేమో బీరపొట్టు పచ్చడి కూడా చాలా రకాలు చేస్తాం. బెల్లం వేసి చెప్పాను, ఇప్పుడేమో బెల్లం లేకుండా పుల్లగా కారంగా చెప్తున్నాను నేను. ఇదివరకు ఒకసారి బెల్లం వేసి చెప్పెట్టాను కదా, ఇప్పుడేమో ఉట్టినే సింపుల్గా గబగబా చేసేసుకోవాలి. రోజు బోరు కొడుతుంది వంటలంటే. ఇలాగనమాట. బీరపొట్టు, టమాటాలు, చింతపండు, పచ్చిమిరపకాయలు ఈ 4 ఫ్రై చేసేయడం, గ్రైండ్ చేసేయడం, అంతే అయిపోయింది. పచ్చడి రెడీ. చూసారా ఎంత సింపుల్గా పచ్చడి రెడీ అయిపోయింది. దీంతోపాటు సింపుల్ ఫ్రై, ఆకాకరకాయ ఫ్రై. దాంట్లో చిన్న చిట్కా చూపిస్తాను, అది కూడా చూడండి లాస్ట్ దాకాను, స్కిప్ చేయకుండాను. ఓకే రండి, ఇప్పుడు ఆకాకరకాయ ఫ్రై సింపుల్. ముందు ఈ మూకుడు గురించి చెప్తాను ఫ్రెండ్స్. మూకుడు గురించి చెప్పిన తర్వాత ఫ్రై చెప్తాను. ఈ మూకుడు ఏంటంటే అస్సలు అంటుకోదు. ఎంత బాగా ఫ్రైలు కరకరకరలాడుతూను. చామదుంపలు చేసాము, తర్వాత ఏంటిది ఆలు ఫ్రై చేసాము. ఇప్పుడేమో ఆకాకరకాయ ఫ్రై కూడా చూడండి లాస్ట్ దాకా మీరు. ఎంత బాగా వచ్చిందంటే కరకరకరలాడుతూ వచ్చేసింది అనమాట. మూకుడు చాలా బాగుంది. బయట స్టీలు, లోపల నాన్ స్టిక్ అనమాట. అదిగో నూనె వేసాం, ఆకాకరకాయ ముక్కలు వేసాం. అది నేను ఎంత తొందరగా చెప్తున్నానో అంత తొందరగా కూడా వేగిపోతున్నాయి ఆ కాకరకాయలు. ఆ మూకుడు మహిమే అదంతాను. చాలా బాగుంది మూకుడు మటుకు. అదిగో అలా అంతా ఆ కాకరకాయలు వేసేసుకోవడం. దాంట్లో ఉప్పు, సింపుల్ చెప్పాను కదా, 2 సింపుల్ రెసిపీసే. ఒకటేమిటి బీరపొట్టు పచ్చడి, ఎంత సింపుల్గా చెప్పేశాను కదా. ఇవాళేమో మరి ఇది రెండోది ఏంటి, ఆ కాకరకాయ వేపుడు. ఇవాళ మా రెసిపీ ఇదన్నమాట. బుధవారం నాడు రెసిపీ ఆకాకరకాయ వేపుడు, బీరపొట్టు పచ్చడి అయిపోయింది. ఆకాకరకాయ వేపుడు కూడా అయిపోయింది. చూసారా ఎంత తొందరగాను కలర్ ఎర్రగా వచ్చాయి ముక్కలు. దాంట్లోని కొంచెం ఉప్పు వేసేసుకోవడం, కారం వేసుకోవడం. లాస్ట్లో చిన్న చిట్కా ఉంది కదా, చెప్తాను మరి. కారం కొంచెం ఎక్కువ వేస్తాం. ఎందుకు అంటే లాస్ట్లో చిట్కాలో చెప్తాను ఎందుకు వేస్తున్నాను అని. ఓకేనా? ఇదిగో శనగపిండి వేస్తాం. శనగపిండి వేస్తే, కారం తక్కువ వేస్తే కూర చప్పబడిపోతుంది. అందుకని శనగపిండి, కారం వేసాక శనగపిండి, కొంచెం నూనె. దీనికి నూనె కూడా ఎక్కువ పట్టలేదు, చూసారు కదా మీరేను. మామూలుగా ఆకాకరకాయ వేపుడు ఏ ఫ్రై కన్నా ఏ వేపుడికైనా నూనె ఎక్కువ పడుతుంది. దీనికి ఈ మూకుడు చాలా తక్కువ నూనె పడుతున్నది. అది ఎంత కరకరలాడుతూ వచ్చిందో చూడండి.
ఇది మొత్తం కరకరలాడుతూ ఎర్రగాను కళ్ళకి ఎంత బాగుందో నోటికి కూడా అంత రుచిగాను ఉంది ఫ్రెండ్స్. ఎంత టేస్టీగా వచ్చింది. కరకరలాడుతుంది. కాకరకాయలు గింజలు కూడా చాలా కరకరలాడుతూ ఉంటాయి కదా, చాలా బాగుంటాయి. ఇక కూర రెడీ చూసారా, ఒక బౌల్లో తీసాము. చక్కటి 2 రెసిపీలు, సింపుల్ 2 రెసిపీలు తప్పకుండా చూసి లైక్, షేర్, సబ్స్క్రైబ్ చేయండి. థ్యాంక్ యూ.